รื่องสำคัญเน่อ ศรัทธาตังหลาย อาตมามาอยู่ตี้วัดพระบาทอุดมน้ำบ่อสวา เนื่องจากว่าวันตี้ 22 ตะวานี้ เป๋นวันเกิดของหลวงปู่หลวงป้อท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ ครูบาอาจ๋ารย์พระเถระตี้อาตมาเคารพนับถือ ผู้มีคุณูปการต่ออาตมาในเรื่องของธรรมยาตราเพื่อก๋านศึกษา หลวงป้อเป๋นพระสงฆ์ในเครือข่ายคลื่นสีขาว ตี้สนับสนุนโครงก๋านธรรมยาตราเพื่อก๋านศึกษาของอาตมา ตั้งแต่ปี๋แรกมาจ๋นเถิงปี๋นี้ แล้วก็คงจะต่อไป อัธยาศัยไมตรีตี้หลวงป้อมีอาตมา ทำหื้ออาตมาได้เคารพนับถือเปิ้นตั้งแต่บ่หันหน้ากั๋นกำเตื้อปู้นแล้ว ศรัทธา แล้วก็ตั้งใจ๋ว่า ถ้ามีโอกาสได้มาเมืองฝาง ต้องมากราบหลวงป้อ ต้องมาดูแลหลวงป้อ ต้องมาตอบบุญแตนกุณเปิ้น ต๋อนตี้เดินธรรมยาตราเพื่อก๋านศึกษาผ่านอำเภอฝาง จากดอยนางแก้วมาเนาะ จากดอยนางแก้วเดินมาเมืองฝาง เก็บปัจจัยตี้ศรัทธาญาติโยมเปิ้นฮอมตลอดตาง เปิ้นฮอมตลอดตางมาถวายหลวงป้อ ได้ตังค์ประมาณสักหมื่นป๋ายนี่ก้าศรัทธา แล้วก็มีญาติธรรมคลื่นสีขาวตี้มาปฏิบัติธรรมวันเสาร์ โอ้ เปิ้นก็เยียะผ้าป่ากองน้อยๆ ถวายอาตมาไปแหม โอ้ ได้ตังค์แหมจัดหลายๆ ปันศรัทธา ก็ส่งไปหื้ออันคณะทำงาน ในบัญชีของกองทุนเพื่อการศึกษาโรงเรียนขนาดเล็ก โรงเรียนบ้านต้งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปางเนาะ ซึ่งอาตมาประทับใจ๋หลวงป้อหลวงปู่ของศรัทธาญาติโยมเนี่ยนักหนา เพราะว่าเปิ้นเป๋นเจ้าคณะอำเภอตี้มีวิสัยทัศน์ในก๋านบริหารจัดก๋านหลายอย่างหลายด้านศรัทธา ท่านเป๋นผู้ตี้มี เรียกว่ามีบริวารเนาะ มีบริวาร มีก๋านบริหารบริวารตี้ดี มีก๋านบริก๋ารศรัทธาญาติโยม มีก๋านบริก๋ารพระสงฆ์องค์สังฆเจ้า ดูแลลูกพระลูกเณรตี้มาอยู่ตี้วัดพระบาทอุดมเนี่ย หื้ออยู่ดีมีสุขกั๋น จึงทำหื้อหลวงปู่หลวงป้อเป๋นตี้ฮักของคนตังหลาย โดยเฉพาะศรัทธาญาติโยมเนี่ย โอ้ ตี้มาตี้วัดพระบาทอุดมเนี่ย เวลามีก๋านมีงานมากั๋นแน่นหนาศรัทธา ทั้งๆ ตี้หลวงปู่ของศรัทธาญาติโยมเนี่ยนักหนา เพราะว่าเปิ้นเป๋นเจ้าคณะอำเภอตี้มีวิสัยทัศน์ในก๋านบริหารจัดก๋านหลายอย่างหลายด้านศรัทธา ท่านเป๋นผู้ตี้มี เรียกว่ามีบริวารเนาะ มีบริวาร มีก๋านบริหารบริวารตี้ดี มีก๋าน ส่วนใหญ่ก็ได้ฟังน้ำเนียงเสียงธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ ก็นับถือเคารพนับถือหลวงป้อ ก็มาเป๋นญาติโยมอุปัฏฐากอุปถัมภ์วัดพระบาทอุดม ตะวานี้เนาะ เป๋นวันเกิดของหลวงป้อ ซึ่งตะวาเปิ้นก็มี 10 รูปมาเจริญพระพุทธ หื้อครูบาอาจ๋ารย์ ญาติโกโหติกา ตี้มีพระคุณต่อหลวงปู่หลวงป้อของเฮา ทำบุญหื้อเปิ้นเรียบร้อยไปแล้วตะวานะ แล้วก็ต๋อนมาตอนตะวานี่ โอ้ ตั้งแต่ 11 โมงป๋ายไปเนี่ย มีก๋านขับขานเสียงซอปื้นเมือง โดยคุณเรวัต ร้องขี้เหล็ก แล้วก็คุณทองสร้อย เก้าห้องเจียงฮาย พร้อมกับคณะของเปิ้น มีตึงคนเฒ่าคนแก่คนหนุ่มคนก๋ำจ้างซอเนาะ ภาคต๋อนก๋างวัน คนเฒ่าคนแก่คนตุ๊สกพระสงฆ์องค์ข้าเจ้านัก ก็คนตี้เปิ้นอายุนักน้อย น้ำธรรมกำซอเป๋นระดับครูบาอาจ๋ารย์ แล้วก็ต๋อนค่ำต๋อนแลงมานี่เปิ้นก็ใค่ม่วนพ่อง ก็มีนักซอจ้างซอลูกหลานลูกศิษย์ของเปิ้น คนหนุ่มคนน้อยมาซอหยอกเย้ากั๋น ก็ม่วนนานสันเล้าเนาะ ศรัทธา ลักฟังเปิ้น เปิ้นถ่ายทอดตวยลูก แล้วก็ตะคืนนี้ 20 นาฬิกาเถิง 22 นาฬิกา ได้ฟังพระธรรมเทศนาแบบสากัจฉา ก็คือปั๋นกั๋นอู้ เปลี่ยนกั๋นอู้เนาะ โดยคณะพ พระนักเตสน์จากคลื่นสีขาวเพื่อชาวประชาของภาคเหนือของเฮา แล้วก็มีก๋านแจกรางวัล เตสน์ตะคืนนี้ โอ้ นัดกั๋น 10 ป๋าย สุดท้ายมานี่เหลือสามรูปสามองค์ ครูบาอาจ๋ารย์ของอาตมา ท่านพระครู สามคนปี้น้อง ได้ปบปะกับศรัทธาญาติโยม ก็แบ่งปั๋นเวลากั๋นคนเล็กคนน้อย หื้อมันอยู่ในช่วงของรายก๋านตี้ออนแอร์ออกอากาศไป 23 24 สถานีตะคืนนี้เนาะ ท่านพระครูอภิวัฒนวิกรมก็ได้อู้ได้เอ่ยเกี่ยวกับเรื่องต่างๆ ตี้เป๋นประโยชน์กับศรัทธาญาติโยม ฉลองศรัทธาสาธุชนในวันเกิดของหลวงป้อ ได้พรรณนาคุณงามความดีของหลวงป้อนะ ใผก็ต๋ามมาอยู่ตี้ มาแอ่ววัดพระบาทอุดม ก็จะมาหันบริเวณสถานตี้ของวัดวาอารามของหลวงป้อนะ โอ้ สะอาดสะอ้าน อาตมาหันตวยกับครูบาอาจ๋ารย์ อาตมาเข้ามานี่ไปเซาะแอ่วเซาะผ่อตี้วัดวาอาราม สำนักสังฆวาสตังปู๊นเนี่ย โอ้ บริเวณเปิ้นร่มรื่น ศรัทธา ร่มรื่น มีต้นไม้ใหญ่ๆ หลายต้น เข้าไปในหั้นแทบจะบ่ได้ก๋างเต็นท์นะ แล้วก็โบสถ์วิหารสะอาดสะอ้าน บริเวณกว้างขวาง คือเปิ้นฮู้จักจัด ศรัทธา ความจริงก็จะว่ากว้างนักก็บ่นักเต้าใด แต่ทีนี้ในก๋านสร้างก๋านแป๋ง เปิ้นดูความเหมาะสมเนาะ เปิ้นสร้างเปิ้นแป๋งแต่พอควร ตี้สำคัญเนี่ย โอ้ ขนาดมีเจดีย์ธาตุใหญ่ๆ อยู่ตี้หั้นเนี่ย ดูแล้วก็ยังเป๋นสถานตี้กว้างขวางอยู่ บริเวณสะอาดสะอ้าน กว้างขวางร่มรื่น แล้วสิ่งตี้หันท่านพระครูได้อู้เถิงตะวาเนี่ย โอ้ บริวารของหลวงป้อเนี่ย ไล่จากพระสงฆ์องค์สังฆเจ้าตี้เป๋นครู มาเถิงลูกพระลูกเณร พระสงฆ์องค์สังฆเจ้าในวัดในวา จ้วยกั๋นทำก๋านทำ โดยเฉพาะลูกเณร โอ้ มาปฏิบัติปัดปู ดูแลครูบาอาจ๋ารย์ รัตนวิกรมแหม แล้วก็บางรูปบางองค์ก็ดูแลในเรื่องของสถานี ในเรื่องของก๋านออกอากาศ โอ้ ก็ถามเปิ้นว่า อาจ๋ารย์เป๋นใดพ่องดูแลตี้นี่ โอ้ เปิ้นบอกว่าต้องตื่นเจ๊าไหนนะ โอ้ ทุกวันเลยว่ะ วันนี้ได้มาหันกับต๋า ตื่นตวยกั๋นตะกี้เนี่ย ศรัทธา ตี 2 เกิ่ง ลุกตวยกั๋นมา อาตมาต้องจัดรายก๋านตี 3 จะต้องตื่นมาล้างหน้าล้างต๋า อาบน้ำสรงน้ำเหียก่อน ก่อนบ่อั้นมันบ่มีแฮงจัด เป๋นเวลาหลับเวลานอน ศรัทธา ต้องทำหื้อร่างก๋ายตื่นตั๋ว สมองตื่นตั๋ว อาจ๋ารย์เปิ้นก็ลุกขึ้นมาพร้อมกับอาตมา มาเปิดเครื่อง มาเซ็ตเครื่อง เซ็ตระบบหื้อเรียบร้อย นี่ นี่คือบริวารของหลวงป้อ ศรัทธา แล้วก็บริก๋าร ว่าท่านอาจ๋ารย์ได้อู้เถิงตะคืน คือก๋านบริก๋ารโดยอัธยาศัยไมตรี เข้ามาตี้นี่ คนตี้บริก๋ารท่านแรกก็คือหลวงป้อ ศรัทธา โอ้ เข้ามาศรัทธาญาติโยมมาก็ดี พระสงฆ์องค์สังฆเจ้ามาก็ดี พระมหาเถระมาก็ต้อนฮับ พระสงฆ์องค์เณร ลูกเณรมา ลูกพระมาก็ต้อนฮับโดยอัธยาศัย วารของหลวงป้อก็ทำเหมือนกับหลวงป้อนั่นเอง ต้อนฮับขับสู้ดูแลอาคันตุกะตี้มาตี้นี่ด้วยความเต็มอกเต็มใจ๋ ยิ้มแย้มแจ่มใส อันนี้ก็เกิดจากก๋านตี้หลวงป้อเป๋นนักบริหาร เป๋นผู้บริหารตี้ดี บริหารใจ๋คน บริหารใจ๋ของบริวาร บริหารใจ๋ของศรัทธาญาติโยมตี้มาตี้นี่เนาะ ศรัทธา จึงทำหื้อวัดวาอารามวัดพระบาทอุดมเนี่ย บริบูรณ์ไปด้วยเสนาสนะตี้สมบูรณ์แบบ ศรัทธา เพราะหลวงป้อจะเยียะหยังก็มีศรัทธาญาติโยมมาจ้วย ตี้วัดพระบาทอุดมมีสองโซนสองส่วนเนาะ ศรัทธา ส่วนนึ่งก็คือตั๋วของตั๋ววัดเนาะ วัดพระบาทอุดม เป๋นเจ้าอาวาสวัดพระบาทอุดม แต่มาอยู่ในศูนย์ในส่วนของวิปัสสนา สถานตี้วิปัสสนา สำนักวิปัสสนาตังเพ่ มาสร้างตังเพ่เป๋นสำนักวิปัสสนา เท่ากับบริบูรณ์โดยปริยัติ โดยปฏิบัติ โดยปฏิเวธ ปริยัติก็ลูกพระลูกเณรไปฮ่ำไปเฮียน เปิ้นฮ้องว่าปริยัติสามัญ ม.1 ม.2 มาเถิง ม.6 ศรัทธาพระสงฆ์องค์เณร ครูบาอาจ๋ารย์ก็อยู่ โรงเรียนก็อยู่ หลวงป้ออุปถัมภ์ แล้วส่วนของปฏิบัติก็คือสำนักวิปัสสนาเนี่ย โอ้ สัปปายะ ศรัทธาเหย มีต้นไม้ต้นตอก มีศาลาปฏิบัติธรรม มีศาลาพักผ่อน มาศาลาตี้ปฏิบัติธรรม ตึงฆราวาสญาติโยมพระสงฆ์องค์สังฆเจ้า ฝ่ายแม่ญิงฝ่ายป้อจาย มีห้องมีหับสะอาดสะดวกสบายหมด มีสถานตี้อบรมกรรมฐานกว้างขวาง อันนี้คือบริเวณของหลวงป้อ แสดงว่าหลวงป้อเนี่ย โอ้ เปิ้นเป๋นคนตี้บริหารจัดก๋านเก่ง แล้วตี้สำคัญศรัทธา บริหารจัดก๋านเก่งตะใดก็ต๋ามเต๊อะ ถ้าบ่มีจิตใจ๋เมตต๋าอบอ้อมอารี บริวารมันอยู่ได้บ่เมิน เดี๋ยวก็ไป เดี๋ยวก็ไปเนาะ แต่บริวารของหลวงป้อนี่หลายๆ คน อาตมาโดยสัมผัสได้ฮู้จักมักคุ้น บ่ว่าจะเป๋นตุ๊ปี้เลินก็ดี บ่ว่าจะเป๋นต้านอาจ๋ารย์ตี้มาอยู่ใหม่ๆ ปี๋สองปี๋ ได้สอบได้ถามว่า โอ้ มาอยู่ตี้นี่เหมือนกับอยู่บ้านของตั๋วเก่า หลวงป้อเปิ้นเมตต๋า หลวงป้อทำหื้อทุกคนมีความฮู้สึกว่าเป๋นบ้านของตั๋วเก่า อยู่ตวยกั๋นไปเยียะก๋านเยียะงานกั๋นไป และตี้สำคัญอาตมาไปหันแม่ชีศรัทธา แม่ชีคนนึ่งสุขภาพบ่ค่อยดี หลังก่อง อายุนัก สะอ้านไปหมดศูนย์ปฏิบัติธรรม แล้วตะวานี่ไปปะใส่โยมน้องโยมปี้ โยมปี้ของอันต้านพระครู โยมปี้โยมน้องของเปิ้น มาจ้วยกั๋นในงานวัดนี่ ตึงปี้ตึงน้องเปิ้นมานี่ แล้วก็ โอ้ ดูหน้าต๋าแล้วมีโหงวเฮ้งตี้เป๋นคนมีบุญตึงกู้ รวมกับหลวงป้อก็ โอ้ เป๋นโหงวเฮ้งของ นิตวรการ เจ้าคณะอำเภอแจ้ห่ม เป๋นตุ๊ลุงของอาตมา แล้วเป๋นพระอุปัชฌาย์ ก็เท่ากับว่าเป๋นลุงด้วย เป๋นป้อด้วยนะ เป๋นป้อในก๋านทำหื้ออาตมา ปาอาตมาเข้าสู่หมู่สงฆ์ ปาเข้ามาบวชในครั้งนี้ เป๋นผู้มอบจีวร เป๋นผู้มอบบาตร เป๋นเจ้าภาพหื้อกู้อย่างกู้ปายเนาะ เป๋นเจ้าภาพใส่ซอง หื้อคู่สวด หื้ออุปัชฌาย์ นั่นคือหลวงปู่กับโยมแม่ของอาตมา โยมแม่มีศักดิ์เป๋นน้องของหลวงปู่ ศรัทธาตังหลาย อุดมอีกท่านนึ่งเหมือนกั๋น ได้มาจ้วยก๋านจ้วยงานวันนี้ ตะวานี้เป๋นวันเกิดของหลวงปู่หลวงป้อเน่อ ศรัทธา วันเกิดนั้นพิธีทักษิณานุปทาน พิธีอะหยังต่างๆ จบลงไป จบตี้พิธีตะคืนนี้ก็คือก๋าน สีม่วง ใบสีหม่น ใบสีแดง ใบสีเขียว ใบสีฟ้าเนาะ เต็ม เปิ้นก็ พอดีจิตกับหลวงป้อ พระครูสุจิตตานุรักษ์ หมดเปิ้นไปนับได้ 6-7 ปันเหมือนกั๋นเนาะ อาตมาก็ได้ฮอมครูบาอาจ๋ารย์ไปแหมปันนึ่ง ตะวานี้ ดีใจ๋ศรัทธา เถิงว่าเฮาจะบ่มีตังค์นักหนาหยังเต้าใด สตางค์ตี้ฮอมมันก็ของศรัทธาญาติโยมนั่นเนาะ อาตมาบ่ได้ทำอาชีพหยัง ศรัทธาญาติโยมหื้อฮอมอาตมามา จ้วยเรื่องก๋านศึกษาตวย เป๋นค่าใจ๊จ่าย เป๋นใจ๊ส่วนตั๋วก็มี บางคนระบุเลย เอาอันนี้ใจ๊ส่วนตั๋วเนาะ อันนี้ก๋านศึกษาเนาะต้าน อี้นะ อาตมาก็เอามาฮอมหลวงป้อตะวา เคาะกระเป๋าของตั๋วเก่าใส่กับอัน ต้นผ้าป่า ต้นสตางค์ มุทิตาสักการะของหลวงป้อไปแหมปันนึ่ง รวมกับของครูบาอาจ๋ารย์ได้ 6,000 7,000 เหมือนกั๋นศรัทธาเนาะ อันนี้ก็กั๋นเตสน์ตะคืนได้น้อมถวายหลวงป้อหมดเนาะ อนุโมทนาบุญตวยกั๋นนะศรัทธา วันนี้จะเป๋นงานสำคัญในส่วนของก๋านยกฉัตรพระธาตุเนาะ แต่ แต่ก่อนจะยกฉัตรพระธาตุนี้มีพิธีสำคัญอยู่พิธีนึ่ง ต๋อน 9 นาฬิกา 9 นาฬิกา 19 นาที ของหลวงป้อพระครูสุจิตตานุรักษ์ โดยพระเดชพระคุณหลวงป้อพระเทพรัตนายกเจ้าคณะจังหวัดลำปูน หลวงปู่หลวงป้อจากวัดพระธาตุหริภุญชัย อำเภอเมือง จังหวัดลำปูน ได้เมตต๋ามาเป๋นองค์พิธี เป๋นเจ้าพิธีเรียกขวัญหื้อกับหลวงปู่หลวงป้อพระครูสุจิตตานุรักษ์ของเฮา ศรัทธาญาติโยมจะมาร่วมพิธี จะมาฟังพิธีต๋อนเจ๊าก็มา ใผบ่ได้มาก็ฟังอยู่ตางบ้าน บ่าเดี่ยวนี้อาตมาก็จะอัดเสียงของหลวงป้อตี้เปิ้นสู่ขวัญเรียกขวัญต้านพระครูไว้ เปื้อจะได้ไปฝึกฝน อบรมตั๋วเก่าหื้อสามารถอาจทำได้อย่างหลวงป้อเนาะ แต่อาจจะบ่เก่ง แต่ว่า โอ้ เฮาได้ฟังอันบทฟังอย่างเปิ้น อาจจะเป๋นประโยชน์ตังหน้าศรัทธา อันนี้ก็ท่าอยู่เหมือนกั๋นนะ แล้วก็หลังจากนั้นเนาะศรัทธา จะมีก๋านพระสงฆ์มหาเถระจ๋ำนวน 71 รูป ตะวานี้ 70 นะ ทักษิณานุปทาน วันนี้ 71 เพิ่มขึ้นมาอีกรูปนึ่ง เพราะว่าก้าวข้ามปี๋แล้ว ครบบริบูรณ์ 70 ของหลวงป้อ บ่าเดี่ยวนี้ย่างปี๋ 71 นะ ศรัทธาตังหลาย หลวงป้อก็นิมนต์พระสงฆ์ 71 รูป เจริญพระพุทธมนต์สืบชะต๋าแบบล้านนา โดยมีพระเดชพระคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 กรรมการมหาเถรสมาคมเป๋นประธานในพิธี โอ้ ศรัทธาตังหลาย พระเถระจั๊นผู้ใหญ่ระดับเจ้าคณะภาคนี้ กรรมการมหาเถรสมาคมเนี่ย มาเป๋นประธานนี่บ่ใจ้งานน้อยเนาะ เนาะ เดี๋ยวก็จะต้องต้อนรับขับสู้ดูแลนะ โอ้ ลูกเณรลูกพระตังหลายนี่วันนี้บ่ได้อยู่ดีแล้ว กั๋วเปิ้นมาหันว่า โอ้ อันนั้นก็บ่เรียบร้อย อันนี้ก็บ่ดีบ่งาม หลวงป้อจะโดนตำหนิ วันนี้ก็เตรียมกั๋น ลูกพระลูกเณรครูบาอาจ๋ารย์เจ้าเนาะ เฮาจ้วยกั๋นผ่อกั๋นกอยเสนาสนะสถานตี้ แจ้งบ่าเจ๊าเฮาก็จะจ้วยกั๋นเผี้ยวกั๋นผัดเก็บกวาดหื้อเรียบร้อย พระเถระจั๊นผู้ใหญ่เปิ้นมาเปิ้นจะได้ดีใจ๋ หื้อมันสะอาดสะอ้านอย่างทุกวันตี้เฮาเกยทำกั๋น แล้วสะอาดสะอ้านอย่างวันตี้ผ่านมาเนาะ คนมาตังหลายก็ได้ชื่นชมยินดี อันนี้คือพิธีในช่วงเจ๊า ช่วงเจ๊าเถิงงานประมาณ 10 โมงเนาะศรัทธา หลังจาก 10 นาฬิกาเป๋นต้นไป 10 นาฬิกา 39 นาทีนั้นจะเป๋นส่วนของก๋านประกอบพิธียกฉัตรของเจดีย์ของวัดพระบาทอุดมน้ำบ่อซาวา ประกอบพิธียกฉัตรเจดีย์ของวัดพระบาทอุดมน้ำบ่อซาวา ซึ่งก็ใจ๊คณะสงฆ์ชุดเดิมเนาะ เจริญชัยมงคลคาถา แล้วก็ยกฉัตร ทำพิธียกฉัตร จากนั้นถึงจะถวายจตุปัจจัยไทยธรรมแด่พระสงฆ์เถระ พระมหาเถระ ประธานสงฆ์อนุโมทนา พระสงฆ์ตังนั้นก็หื้อปอน จากนั้นก็จะถวายเพลแด่พระสงฆ์สามเณร 100 รูป เป๋นเสร็จพิธียกฉัตรศรัทธา ก็เรียบร้อยในวันนี้แล้ว ส่วนก๋านถ่ายทอดเสียงนั้นก็จะถ่ายทอดเสียงไปจ๋นเถิงบ่าย 3 โมง โดยเครือข่ายคลื่นสีขาวจะถ่ายทอดไปเถิงบ่าย 3 โมง ช่วงตี้พระสงฆ์องค์สังฆเจ้าฉันภัตตาหารอยู่นั้น จะมีนักร้องตี้จื้อเสียงโด่งดังแนวหน้าของเมืองไทย เป๋นนักร้องตี้เป๋นต๋ำนานเพลงหวาน ต๋ำนานเพลงตี้ โอ้ เป๋นคนเก่งในหลายๆ ด้านศรัทธา โดยเฉพาะในเรื่องก๋านขับร้องขับขาน เป๋นนักร้องตี้เป๋นต๋ำนานของวงก๋านลูกทุ่ง คือคุณเสรี รุ่งสว่าง จะมาขับขานเสียงสมโภชงาน งานยกฉัตรพระธาตุของหลวงป้อวัดน้ำบ่อซาวาของเฮานี่นะ โดยคุณเสรี รุ่งสว่าง ปู๊นน่ะ จ๋นเปิ้นร้องจบประมาณ 3-4 โมง กี่โมงก็จะถ่ายทอดไป หลังจากจบก๋านถ่ายทอด อาตมาก็จะได้กราบลาหลวงปู่หลวงป้อกลับไปตี้วัดปากตางเจริญ เอาเครื่องถ่ายทอดไปส่งครูบาอาจ๋ารย์ ทำไมอาตมาจะต้องรอเครื่องถ่ายทอด เพราะว่าครูบาอาจ๋ารย์มีงานตี้วัด จะต้องฮีบกลับไปก่อน เสร็จพิธีช่วงเจ๊านี่ ครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมก็จะต้องเดินตางกลับ แต่อาตมาก็จะกลับทีหลัง รอเก็บครอบเก็บครัวเครื่องถ่ายทอดเสียง ของสถานีวิทยุคลื่นสีขาวกลับไปตวยศรัทธาเนาะ อันนี้ก็แจ้งหื้อทราบ แล้วสำหรับวันนี้ก็ประกาศประชาสัมพันธ์หื้อกับปี้น้องศรัทธาจากเมืองฝางเนาะ จากเมืองฝาง จากไชยปราการ จากต้าตอน จากแม่อาย จากทุกตี้ทุกแห่งตี้ฟังเสียง นะ น้ำเนียงเสียงธรรมตี้อาตมาจัดรายก๋านอยู่ในขณะนี้ ต้านตี้มีใบจองเหรียญ ต้านตี้มีใบจองเหรียญตี้จองไว้กับครูบาศรีหมื่น ตี้จองไว้กับครูบาศรีหมื่น แต่ว่าบ่ได้มาฮับเหรียญกำเตื้อ บ่ได้มาฮับเหรียญกำเตื้อ บ่ได้ไปตี้ดอยนางแก้ว แล้วก็บ่ได้มา ตะวาก็บ่ได้มาสักกำ วันนี้ก็แนมาเหียเนาะ อาตมาจะตั้งโต๊ะอยู่แถวๆ ปื้นเก๊าอัน ปื้นเก๊าแก้วหั้นน่ะ ห่มๆ หั้นนะ วันนี้จะบ่มีก๋านประกาศประชาสัมพันธ์ในงาน ในงานก็จะเป๋นพิธีของงานของหลวงปู่ งานยกฉัตร สำหรับใผตี้จะมาเอาเหรียญ เฮาจะมาเอากั๋นเงียบๆ บ่ต้องมีเสียง บ่ต้องประชาสัมพันธ์หยังแล้ว ศรัทธาญาติโยมส่วนใหญ่ก็คือฮู้อยู่แล้วเนาะ ว่าครูบาอาจ๋ารย์เปิ้นนำเหรียญพระศรีสองเมือง เหรียญแม่นางแก้ว มาหื้อศรัทธาปู๋จาตี้บ่ได้จอง ส่วนคนตี้จองก็เอาใบจองมา อาตมาจะดูแลหื้อ อาตมาจะดูแลหื้อ ก็คือฮับใบจองของต้านมา เอาเหรียญหื้อต้าน เอาใบจองไปคืนต้านครูบาศรีหมื่นเนาะ ก็นับจ๋ำนวนเหรียญใบจองเต้าใด แล้วก็คนตี้ปรารถนาจะจองเหรียญ เนื่องจากว่าจองเพิ่มเติมอีกเตื้อนะ ใบจองนั้นอาจจะจองเหรียญสองเหรียญ แต่ว่า โอ้ ลูกหลานมีหลายคน อยากจะเอาหื้อลูกหลานตวย ก็เตรียมปัจจัยมาเหีย เหรียญละ 100 บาทศรัทธา ตึงเหรียญแม่นางแก้ว ตึงเหรียญพระศรีสองเมือง เหรียญละ 100 บาท โอ้ เหรียญงามศรัทธา เป๋นตองแดงตี้มีผิวสีงาม บ่หมองบ่คล้ำหยังนะศรัทธา เอาไปใส่กรอบซ้ำงามเนาะ ศรัทธาตี้จะมาปู๋จาวันนี้ก็เตรียมกั๋นเหียนะ ก็จะอยู่ไปเถิงจ๋นบ่าย 3 โมงเหมือนกั๋น ถ้าเถิงบ่าย 3 โมงแล้วก็เก็บของกลับ จากนั้นศรัทธาถ้าใค่ได้ก็ปู๊นนะเนาะ ไปจองไปขอ ไปปู๋จาเอาตี้ครูบาศรีหมื่น บ้านสันกู่ วัดสันกู่ เวียงป่าเป้าปู๊นนะ ก็จะยากขึ้นศรัทธา ก็จะยากขึ้นแล้วทีนี้ มันอยู่ไก๋ แต่ตี้ต๋อนตี้เปิ้นมาใก้ ศรัทธาใค่ได้ก็มาเหียเนาะ จะฝากกั๋นมาก็ได้นะ อย่างบ้านตังปางปอยเนาะ ปางปอยก็ดี ปางควายก็ดี ตังปู๊นน่ะ สายตี้วิ่งจากตังอันแม่สวยมาตังเมืองฝางเนี่ย สายตังปู๊นก็มาเจาะมา ถ้าใผมาก็ฝากกั๋นมาก็ได้ศรัทธา บ่จ๋ำเป๋นต้องมาทุกคน ฝากกั๋นมาอู้กั๋น มึงจะไปก่ออี้ อี้นะ ตั๋วจะไปก็เปิ้นจะฝากไปเอาเหรียญหยังก็ฝากกั๋นมาเนาะ ฝากกั๋นมา ตังเพจก็จะจัดหื้อ ก็มีจ๋ำนวนจ๋ำกัดนะ บ่มีบ่นักหนาเต้าใด แต่ก็กึ๊ดว่าน่าจะปอกับศรัทธาตังเมืองฝางของเฮา น่าจะปอกับศรัทธาตังเมืองฝางของเฮาเนาะ ก็มาเจ้ามาปู๋จากั๋นนะ ก็เป๋นโอกาสเหมือนกั๋นนะ แล้วก็ปัจจัยศรัทธา หมู่อาตมาเขาบ่ได้กำไรหยังกับเรื่องนี้สักอย่างนะ จะไปกึ๊ดว่า โอ้ ต้านพระครูอภิวัฒน์มาก๊าพระ มาขายพระ ต้านตุ๊ลุงยองมหาสมชาติ หอบเหรียญหอบพระมาหื้อศรัทธาปู๋จาเอากำไร บ่ใจ้เนาะศรัทธา อันนี้มาจ้วยมาบริก๋ารหื้อศรัทธาญาติโยม แล้วก็ปัจจัยทุกอย่างนั้น จะเข้าไปในก๋องทุนพระศรีสองเมือง บ่เข้ากระเป๋าใผสักคน ก๋องทุนพระศรีสองเมืองเปิ้นจะไปเอาหล่อรูปเหมือนของหลวงปู่หลวงป้อพระครู ต้านเจ้าคุณพระสุนทรปริยัติวิกรม แล้วก็หลวงปู่พระเทพวิสุทธิคุณ ซึ่งเป๋นผู้ตี้ริเริ่มก่อตั้งสร้างแป๋งศาลาพระศรีสองเมือง พระเจ้าศรีสองเมือง แล้วก็กึ๊ดดำริจะสร้างพระธาตุศรีสองเมือง แต่ว่าบ่มีโอกาสสร้าง ก็มาสำเร็จในรุ่นลูกรุ่นหลาน ครูบาอาจ๋ารย์ของอาตมาเนี่ยก็มาปากั๋นมากึ๊ดมาสร้าง เหรียญนี้ศรัทธาญาติโยมปู๋จาไปก็จะได้เป๋นเจ้าภาพในก๋านตี้อันเฮาจะไปหล่ออันรูปเหมือน เป๋นตองเนาะ เป๋นตองสำริดอีกอะ หล่อรูปเหมือนของหลวงป้อต้านพระครูสุนทรปริยัติวิกรม หลวงป้อพระเทพวิสุทธิคุณเนาะ ศรัทธา อันนี้อธิบายหื้อเข้าใจ๋ โอ้ เปิ้นเอาสตางค์ไปอะหยัง บ่ลางเปิ้นเอาไปปั๋นกั๋นก้าอี้นะ บ่มีเนาะศรัทธา ครูบาอาจ๋ารย์ในคลื่นสีขาว บ่ใจ้คนตี้มาทำก๋านก๊ากับศรัทธาของประชาชน หมู่เฮาเนี่ยมาทำ ปากั๋นสร้างคุณงามความดี ปากั๋นร่วมกึ๊ดร่วมสร้างสิ่งตี้เป๋นประโยชน์กับศรัทธาญาติโยม บ่าเดี่ยวนี้สิ่งตี้สร้างกั๋นตี้ดอยนางแก้วม่อนพระศรีสองเมือง ใผไปฮู้ไปหันก็ประทับใจ๋ ก็จื้นใจ๋ศรัทธา แม้แต่พระสงฆ์องค์สังฆเจ้าพระเถระชั้นผู้ใหญ่ไปหัน สุมาเต๊อะ ขอเอ่ยนามหลวงปู่ หลวงป้อ ท่านเจ้าคุณเนาะ วัดหริภุญชัย หลวงป้อท่านเจ้าคุณก็บอกว่า โอ้ อันงามแต๊งามว่านะ พระเทพรัตนนายกเนี่ย เปิ้นไปหันพระธาตุศรีสองเมือง เปิ้นบอกว่าหันในฮูปก็ว่างามแล้ว เปิ้นไปร่วมงาน เปิ้นก็ว่า โอ้ สร้างกั๋นแต๊ว่า อย่างมางาม อย่างมาละเอียดนะ พระธาตุดอยสุเทพก็บ่แตกต่างจากตี้ไปหันตี้ดอยสุเทพเลย พระธาตุดอยตุงก็งาม หลวงป้อเปิ้นก็ว่า โอ้ อันหลวงป้อก็ใค่ได้เหมือนกั๋นนะ เอาไปไว้ตี้ดอยขุนตาลบ่ดีกา อี้วะ อันนี้เป๋นเรื่องตี้หารือกั๋น โอ้ บ่แน่ ศรัทธาญาติโยม บารมีธรรมของหลวงปู่หลวงป้อพระเทพรัตนนายกเนี่ย เปิ้นกว้างขวางสูงส่ง อาจจะบารมีของเปิ้นอาจจะสามารถไปสร้างไปทำตี้ปุ้นได้เนาะ อันนี้ก็หวังไว้เนาะ ศรัทธาญาติโยมว่า โอ้ บ่แน่นะ กำกึ๊ดกำดำริของครูบาอาจ๋ารย์ ถ้าเทวดาฟ้าดินเปิ้นหัน แล้วก็มันเป๋นสิ่งตี้จะเกิดขึ้นอยู่แล้วอย่างเอี้ย มันก็จะเป๋นไปได้เนาะ ก็ฟังกั๋น กอยกั๋นไปเนาะ อาตมาก็รอฟังเหมือนกั๋น ถ้าครูบาอาจ๋ารย์เปิ้นเยียะเปิ้นสร้างก็จะไปจ้วยเปิ้นแหม ศรัทธาเนาะ ก็บ่ใจ้มีในเรื่องของก๋านก๊าแต่อย่างใดเนาะ เป๋นก๋านทำของตี้ระลึกมอบหื้อกับศรัทธาญาติโยม ศรัทธาญาติโยมก็จะเก็บไว้เป๋นคุณค่าในชีวิต เป๋นมงคละ เป๋นมงคลแก่ต๋นแก่ตั๋วแก่ครอบครัว อย่างน้อยมีไว้สักเหรียญก็ดี ศรัทธา อาตมามีความเจื้อนะว่าเหรียญอันแม่นางแก้วก็ดี เหรียญพระศรีสองเมืองก็ดีเนี่ย วันหน้าจะเซาะหากั๋นสะลนสะลน อาตมาเจื้ออย่างอั้น ใผมีเก็บไว้เนี่ย โอ้โห จาก 100 บาทเนี่ย เจื้อเต๊อะ ปี๋นี้นะ ดีบ่ดีจะขึ้นเป๋นปันเป๋นหมื่นกั๋นแล้วกั๋น บ่ฮู้ มีความฮู้สึกอย่างอั้นนะ มีความฮู้สึกอย่างอั้น อาตมาก็เก็บไว้เหรียญเดียวนะ ศรัทธา บ่โกงใผ บ่โกงใผ มีศรัทธาญาติโยมถามว่า อาตมายังบ่อั้นปู๋จาไว้นักๆ เผื่อศรัทธาญาติโยมวันหน้าเปิ้นต้องก๋านเอามาหื้อเปิ้นปู๋จาอี้นะ หื้อเปิ้นเจ้า โอ้ บ่เยียะ ศรัทธา ถ้าเฮาเยียะอย่างอั้นก็บ่ต่างกับป้อก๊า อาตมาบ่อยากจะเยียะอย่างอั้นนะ แล้วก็มีเหรียญเดียวองค์เดียวเนี่ย บ่อยากหื้อใผขอนะ ปี้น้องลำปางมา โอ้ อาจ๋ารย์ เจ้าบ่ได้จองสักกำ เหรียญหมดแล้วกา โอ้ หมดแล้ว ขอของอาจ๋ารย์เหียเองนะ เออ ก็อินดูเฮาพ่องกา เฮาก็เหลือไว้อันนึ่ง จะมาลู่เฮาอย่างบ่ล้ำบ่เหลือ จะไปมาลู่กั๋นนะ เนาะ ศรัทธาตังหลายเนาะ เอาละ วันนี้ได้อู้ได้จ๋าเรื่องราวของพระเนาะ ย้ำทวนแหมกำนึ่ง เรื่องพระศรีสองเมือง เรื่องเหรียญแม่นางแก้วนั้น มีจ๋ำนวนจ๋ำกัด อาตมานำมา ครูบาศรีหมื่นนำมา แล้วก็ฝากไว้กับครูบาอาจ๋ารย์ท่านพระครู และอาตมาหื้อดำเนินก๋านดูแลว่า ถ้าปี้น้องตางเมืองฝางเปิ้นเอาใบจองมา มาแลกเอาเหรียญก็จัดก๋านหื้อกำ ท่านครูบาเปิ้นต้องกลับไปกิจนิมนต์งานในวัดในวา วัดสันกู่ พระสันกู่ทองของเปิ้นตี้เวียงป่าเป้า เปิ้นบ่ได้อยู่วันนี้ ก็จะฮับหน้าตี้ดูแลหื้อกับต้านครูบาศรีหมื่น จ๋ำนวนเต้าใดก็จะดูแลผ่อกอยหื้อเปิ้นพร้อมกับใบจอง เก็บใบจอง รวบรวมใบจองหื้อเปิ้น แล้วใผจะมาปู๋จาหน้างาน ก็เหรียญละ 100 เหรียญละ 100 ก็จะมอบหื้อศรัทธาไปเป๋นตี้ระลึก ในก๋านก่อร่างสร้างแป๋งยังอุทยานสถานธรรมม่อนพระศรีสองเมืองเนาะ ตี้เสร็จสิ้นไปมีของตี้ระลึก ก็คือเหรียญพระศรีสองเมือง หื้อกับศรัทธาญาติโยมเอาไปปู๋จา เอาไปเป๋นสิริมงคลในบ้านในจอง ครูบาอาจ๋ารย์พระมหาเถระมานั่งปลุกนั่งเสกกั๋นศรัทธา เอาต๋นตี้เปิ้นมีศีลจารวัตรตี้ดี พระสุปฏิปันโน ปฏิบัติดี ปฏิบัติชอบ มีคาถาอาคม มีวัตรปฏิบัติตี้น่าเลื่อมใส มาปลุกเสก มานั่งปลุกนั่งเสก มาเจริญพระพุทธมนต์กั๋นตี้ม่อนพระศรีสองเมือง ในวันตี้ 18 เนาะ 18 19 20 ตี้ผ่านมานั้น จึงได้เหรียญตี้เป๋นมงคล เป๋นมหามงคลมามอบหื้อกับศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมปี้น้องเมืองฝางก็ดี ปี้น้องไชยปราการก็ดี ปี้น้องตางแม่อายท่าตอน ปี้น้องตางแม่แจ่มวันนี้จ้ะ โอ้ ตะวานี้บ่หันปี้น้องตางแม่แจ่มหลายนะ น่าจะมาวันนี้กั๋นนัก ศรัทธาปี้น้องตางเวียงป่าเป้า โยมแม่จีรพันธ์ โมป้อ โยมแม่ก็จะมากับคณะของโยมแม่ แม่น้องทองคำก็มาวันนี้เนอะ ป้อหลวงกำนันศรีทัน ก็จะปาครอบครัวเปิ้นมาวันนี้ มาฮับอาตมาตวย มาร่วมบุญร่วมงานกับหลวงปู่หลวงป้อตวย ญาติโยมจากตางเวียงป่าเป้าก็มากั๋นหลาย ญาติโยมจากตางเจียงใหม่ก็มากั๋นนักเนอะ น้องสาวอาตมาอยู่บ้านสันป่าตองเจียงใหม่ก็จะมา น้องพนิตา พรหมมินทร์ ตี้ร้องเพลงดอยนางแก้วน่ะ ศรัทธาก็จะมา บ่ฮู้ว่าจะเอาฟ้อนมาเปาะเปิ้นก่อนะ เปิ้นจะฉลองพระธาตุ จะสมโภชพระธาตุ บ่มีจังหวะฟ้อนก็บ่มี บ่ฮู้นะ อาจจะเอามาหรือว่าบ่เอามาก็บ่ฮู้ ก็มาผ่อกั๋นเอาเนอะ ศรัทธา นะ แล้วก็มีตี้สำคัญวันนี้ นักร้องตี้มีจื้อเสียงโด่งดัง อย่างคุณเสรี รุ่งสว่าง เปิ้นจะมาขับขานบทเพลง ตี้สมโภชพระธาตุนี่แหละ เปิ้นจะมาขับขานบทเพลง ก็บ่ฮู้ว่าเนื้อหาสาระของเพลงเป๋นจาใด แต่ก็มาฟังตวยกั๋นเนาะ อาตมาก็ถ้ากอยฟังกับศรัทธาญาติโยมตังหลายเหมือนกั๋น คุณเสรี รุ่งสว่างก็จะมาขับขานลำนำบทเพลง ในงานของหลวงป้อ ในงานยกฉัตรพระธาตุของหลวงป้อ ศรัทธาตี้บ่ได้มา บ่ต้องน้อยใจ๋ อาต้าน โอ้ย อี่แม่โดนกักตั๋วเสียแล้ว ต้านสามเณรเอาลักษณ์ใค่มางาน ตะวาคนมาถามหาต้านสามเณรพระเอาลักษณ์ของเฮาเน่อ นักหนา ต้านสามเณรเอาลักษณ์ได้ฮู้ได้ทราบไว้ อนุโมทนาศรัทธาญาติโยมเปิ้นเน่อ อาจ๋ารย์ มีคนมาถามหาต้าน อาตมาครูบาอาจ๋ารย์ก็บอกว่า โอ้ เปิ้นมาบ่ได้นะ โดนกักเสียแล้วอี้เนาะ โดนกักกับน้องเจเจ น้องเจเจนี่โดนหลายรอบเน่อ เจเจนี่ โดนกักซะแล้วก็กักบ่ได้ บ่มีหยัง เที่ยวนี้ก็เหมือนกั๋น กักแหมวันสองวันนะ เปิ้นก็ตรวจสอบแล้วก็ตรวจพบก็บ่มีหยัง แต่ก็โดนกัก เพราะว่าไปได้ฮู้จักหรือว่าไปอยู่ในกลุ่มของคนตี้เปิ้นติดอี้เนาะ เปิ้นโดนกักตั๋ว แล้วก็มีเชื้อโควิด-19เนี่ยศรัทธา แต่ต้านสามเณรเปิ้นบ่ได้เป๋นนะ ต้านเจเจก็บ่ได้เป๋น แต่โดนกักตั๋ว เพื่อความปลอดภัย เพราะถ้ามีก็ฮักษาเอียกอะเนาะ เปิ้นบ่ได้มา แต่ว่าวันนี้ก็บ่ได้มานะศรัทธา ก็มีศรัทธาญาติโยมเนาะ ได้ฝากปัจจัยเนาะ ฝากปัจจัยหื้อต้านสามเณรเอาลักษณ์ ก็ฮู้สึกว่าต้านพระครูและก็ตุ๊ลุงเปิ้นจะฮับผิดชอบดูแลไป ในเครือข่ายคลื่นสีขาวเฮาศรัทธา โอ้ อันอี่ป้ออี่แม่นี่บ่ได้ฮักเบี่ยงย่ำแคมว่า โอ้ อันฟังต๋นใดก็ฮักแต่ต๋นนั้น นั้นบ่มีเนาะ ส่วนใหญ่ก็ โอ้ เตรียมซองมาหมดละ อันนี้ของต้านตุ๊ลุง ต้านพระครูอภิวัฒน์เน่อ นี่ของตุ๊ลุงดอยเน่อ ของตุ๊ลุงแก้วเน่อ ตี้ต้านสมชาติเน่อ อันนี้ของตุ๊ลุงยองเน่อ อี้นะ เปิ้นก็จัดกั๋นหื้ออย่างอี้ศรัทธา บ่ได้ฮักเบี่ยงย่ำแคมกั๋นแต่ประก๋านใด ฮักครูบาอาจ๋ารย์ นับถือครูบาอาจ๋ารย์เหมือนกั๋น เปิ้นก็ฟังครูบาอาจ๋ารย์ทุกรูปทุกองค์เหมือนกั๋นเนาะ อาตมาภาพเองเนี่ย โอ้ เป๋นลูกสุดท้อง เป๋นน้องสุดท้าย ก็ได้ฮับเมตต๋าจากศรัทธาญาติโยมบ่ต่างกับครูบาอาจ๋ารย์เต้าใด ไปตี้ไหนก็มีคนถามไถ่ไต่ถามหาตลอดเวลา อันใดนะ ของต้านมหาสมชาตินี่นะ เขาว่า อันเนี้ยไก่ เปิ้นว่าอันใดวะ ตั๋วใด ดีเปิ้นว่าตั๋วใดนะ ปี้น้องยองฮู้สึกว่าจะว่าเป๋นตั๋วเนาะ อี่นั้นตั๋วนั้น ไอ้ตั๋วนี้ ไอ้ตั๋วนั้น ไอ้ตั๋วนี้นะ อาตมาเนี่ยเปิ้นว่าอันใดนะ ว่าอันใดนะ มหาสมชาตินี่นะ โอ้ เขาก็ว่าอันเนี้ย คนนี้ละมหาสมชาติ บ่ใจ้ก้า อี่วะ เฮ้อ จะใดบ่ใจ้อี่แม่ อันอี่แม่ฟังวิทยุเปิ้นบ่ใจ้ตั๋วใหญ่อย่างอี้นะต้าน เปิ้นตั๋วน้อย เปิ้นจะว่าอี่ป้ออี่แม่ อี่ป้ออี่แม่ เปิ้นตั๋วบ่ใจ้ใหญ่ลูอี่วะ เสียงเปิ้นน้อย ตั๋วเปิ้นน้อยอี้นะ อันนี้บ่ใจ้ก้า อันนี้เฒ่าอี่วะ โอ้ นั่น ไปว่ากั๋นแก่ล้ำไปก่า กำนี้จะไปว่าซ้ำนะ ว่าเฒ่า ว่าแก่ ว่าอ้วน ว่าบ่งามนี่นะ ใผก็น้อยใจ๋เน่อ ถ้าเฮาว่าศรัทธาอี่ป้ออี่แม่ โอ้ เฒ่าแล้วบ่งามนี่นะ อี่ป้ออี่แม่ก็จะเกลียดนะ ของเฮานี่โดนบ่อยเน่อ วันนั้นเจอแม่อุ๊ยอายุ90 ปุ้น แม่สวยเปิ้น บ่าเดี่ยวถ้าจะฟังอยู่ครับ บ้านแม่ต๋าเจ้าอี่แม่ อี่แม่อายุ90เนาะ มารออยู่ปื้นเก๊าอัน เก๊าต๋ากบนะ ห่มเหียน้อยอยู่ปื้นหั้น โอ้ย ก๋ำไม้เต๊าเหีย ก็ไม้เต๊าเปิ้นก็ยาวเหมือนสักศอก สักคืบ สักศอกป๋ายนี่กะ ก๋ำไม้เต๊ายาวก็บ่ได้ เพราะเปิ้นต้องก๋ำแบบอัน ก๋ำหัวไม้เต๊าอะ ศรัทธา เออ แล้วก็ก้มอยู่หั้น ปื้นเก๊าอันต๋ากบหั้น เฮาไปหัน เฮาว่า โอ้ คนเฒ่านี้อะหยัง จื้อหย่อง จื้อหย่อง ผ่อเฮา พอเฮาเข้าไปใก้ เปิ้นถามว่า อันนี้มหาสมชาติกา วะ เฮาก็ว่า แม่นแล้วลอยายนะ อันเฮาเดินธุดงค์นะ เฮาก๋ำธงสีเหลืองมาเนี่ย เนี่ย เออ มหาสมชาติแล้ว เอ๊ะ จะแม่นก่อหา อี่แม่ฮู้จักเปิ้นนี่ เปิ้นตั๋วน้อยอี้นะ เออ ตั้งแต่หั้นมาคนใดก็ดาย ศรัทธา ปะตี้ไหนก็ว่าเฮาตั๋วน้อย ปะตี้ไหนก็ว่าเฮาตั๋วน้อย มาหันเฮาแล้วก็หาว่าเฮาเฒ่านั่นน่ะ แล้วก็มีโยมแม่ต้านนึ่ง ตี้อาตมาเล่าไปตะวากำนึ่งนะ เปิ้นว่า ลูกเณรเถิงไหนแล้ว อี้ลอ เฮาก็ว่า อะหยังก่อแม่ ลูกเณรเถิงไหนแล้ว บ่าเดี่ยวนี้ อี้วะ เฮาว่า โอ้ เฮาก็เถิงแม่สายเจียงฮายพี้แล้วนะแม่ อี่แม่อยู่ไหนนี่ อี่แม่ดอยสะเก็ดวะ อันกะอัน อี่แม่อันไปก่อ งานดอยนางแก้วนี่ ไปก่ะ อี่แม่จะไปอยู่นะ อี้นะ เฮา เออ ไป ไปปะกั๋นปู้นเน่อ แล้วไปถามหาลูกเณรสมชาติจิมเน่อ ว่าต๋นใดอี้นะ เออ บ่ปะหอ ไปดอยนางแก้ว บ่มีใผไปถามหาเฮาว่าลูกเณรต๋นใดอี้นะ แต่ตะวานี่มาปะเต๋มๆ เลยก่ะ นั่งไขหัวก้มแง้นก้มแง้นอยู่ตี้อันวัดพระบาทอุดมนี่ อันนี้กาต้านสมชาติวะ เออ แม่นก่ะ ตี้อี่แม่ฮ้องว่าลูกเณรนะก่ะ อี้วะ เฮาก็ โอ้ แล้วเป๋นใดลูกเณรของอี่แม่ เออ ตั๋วน้อยก่ะ อันนี้มันลูกเณรก็บ่ใจ้ ก็ไขหัวก้มแง้นก้มแง้นอยู่หั้น เออ บ่ใจ้สักกำ หาว่าเฮาเป๋นลูกเณร แต่ไปปะใส่ตุ๊เจ้าเฒ่าไปเหียวะ ศรัทธา เออ เสียงนี้ก็แปลกนะ เสียงตี้ออกตางวิทยุไปเถิงศรัทธาจาวบ้านนี่ เปิ้นว่าเสียงอาตมามันเป๋นเสียงน้อยวะ เสียงน้อย เสียงได้ยินเหมือนกับละอ่อนอู้อี้นะ อาตมากึ๊ดว่าเปิ้นคงจะชินกับกำว่าอี่ป้ออี่แม่ แล้วเปิ้นนึกว่าคนตี้อู้อี่ป้ออี่แม่เนี่ย ส่วนใหญ่จะตั๋วน้อยๆ เองอะ อย่างลูกเต้าอู้กับป้ออี่แม่ ป้อกับแม่ อี่ป้ออี่แม่ไปไหน ป้ออุ๊ยแม่อุ๊ยไปไหน เปิ้นก็กึ๊ดว่าเฮาเป๋นตั๋วน้อยๆ เนาะ ก็บ่เป๋นหยังศรัทธา แค่คนเฮามีความจริงใจ๋ต่อกั๋น อาตมาคิดว่าตี้ต้านตังหลายได้เมตต๋าอาตมานั้น ได้ฮู้จักมักคุ้นโทรมาหาหื้อก๋ำลังใจ๋ แล้วก็กึ๊ดว่าอาตมาเป๋นตั๋วอย่างอั้น ตั๋วอย่างอี้ เป๋นคนอย่างอั้น เป๋นคนอย่างอี้ ตั๋วใหญ่ตั๋วน้อยอย่างอี้นะ มาจากความจริงใจ๋ตึงนั้นเนาะ บ่ได้มีมายาสาไถ บ่ได้ตั้งใจ๋จะว่าบ่ดีบ่งาม แต่บางครั้งบางทีมันกว้าง เปิ้นว่ามันกั้งอี้นะ ก็อู้ความจริงออกไปก่ะ ก็น่าก่ะเปิ้นกึ๊ดอย่างอั้นแต๊ลูก เปิ้นกึ๊ดว่าเฮาตั๋วน้อย พอมาหันมันบ่ใจ้ตั๋วน้อย มันตั๋วใหญ่ เปิ้นก็ต้องว่า อันนี้บ่ใจ้ มันตั๋วใหญ่ล้ำ เออ อันนี้บ่ใจ้ มันเฒ่าล้ำ มันก็ต้องอู้อย่างอั้นเนาะ ศรัทธา เอาแล้ว บ่าเดี่ยวนี้ก็เหลือแหม 15 นาที เอาก็ปั่นแหมรอบนึ่ง ตะกี้รอบแรกนั้นมีคนโทรมาค้างสายอยู่ แล้วก็อยากจะอู้จ๋ากับอาตมา อันนี้ปั่นคนลำปางสักหน่อยล่ะ ปี้น้องลำปางตี้ฟังอยู่ โทรมาบอกจิม โยมแม่แลงฟังอยู่ก่อนี่ เอ้อ แม่ย่าแลง แม่แลง แม่คำ ปี้น้องตางเมืองปานเนาะ ปี้น้องตางแจ้ซ้อนโลด ปี้น้องตางแม่ตาโลด โอ้ นักหนานะ ก็เดี๋ยวนี้หลังจากอาตมาออกรายก๋านไปแล้ว ปี้อายก็จะมาแล้ว ตุ๊ลุงยองก็จะมาปบปะกับศรัทธาตั้งแต่ตี 5 ไปเถิง 6 โมง 7 โมงเนาะ ก็เปลี่ยนกั๋นสลับกั๋นนะ ปี้กับน้องสองต๋นนี่แหละ เจอหนัก เจอศึกหนัก ถ้าถ่ายทอดสดบ่ได้ก็สองต๋นนี่ละ เจริญปอน จากตางใดอี่แม่ โอ้ ไหว้สาเจ้าพระอาจารย์ เจ้า เจ้า จัก ก็ค่ะ ได้ยินชัดเจนเลย อ๋อ อันนี้เสียงปี้อาลีก่ะ เจ้า อ๋อ แม่อาลี ปี้อาลีเนาะ เนาะ คุณโยมอาลี วันนี้วัดบุญญาวาสเฮาก็ถ่ายทอด อ๋อ แหละ เปิ้นอันนี้อย่างฮะ ก็เลย เปิ้นบ่ลุกเตื้อจ๊ะ เลื่อน เลื่อน เปิ้นสงสัยวันนี้ได้ตี 5 อ๋อ แต่บ่าเดี่ยวได้ยินได้ยัง เอาตี 5 ตี 5 น่ะ บ่ได้ยิน อ๋อ แล้วก็ฟังจากไหนนี่ เลื่อนมาหาน้ำบ่อซาวาเจ้า อ๋อ ดี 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 น่ะ เออ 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 น่ะ เขาก็ฟังจากสถานีอื่นได้เนาะ เจ้า ทุกครั้ง ดีมาก ทุกครั้งตี้บุญญาวาสเฮาบ่ได้ยินก็เลื่อนมาหาน้ำบ่อซาวา โอ้ ยองตู้ ดี ก่ะ พระอาจารย์ต่างๆ อะเจ้า โอ้ ดีแล้ว ดีแล้วเนาะ ก็ เจ้า ใผได้เหรียญไปหาเน่อ ไปหาเฮาปุ้นเน่อ เจ้า สาธุ สาธุเจ้า โยมอาลีคงจะได้ปะกั๋นเนาะ เจ้า เจริญปอน เจ้า เจริญปอน อ้าว เจริญปอน อี่ป้อ เจ้าของตี้วันนี้เอาหยังมาส่ง ฮะ ป้อบุญปั๋น มโนคร อี่ป้อตื่นแต่เจ๊ากา ครับผม ครับ ไหว้สาครับ สมาน โอ้ เจริญปอน โอ้ วันนี้จะได้ขึ้นไปขวายแล้วเน่อ ได้เหรอ เป๋นหยัง ไปหาหมอครับดอน ไปหาหมอ นัดหมอก็ว่าหมอนัด เอา ท่านอาจารย์นอนอยู่บนพระวัดพระบาทปุ้นกา เออ พระเจ้าแข่งอีกอะ แข่งอีกอะ โอ้ ผมก็นึกท่านอาจารย์มานอนตี้ป่าจ๊าเสาหิน ก็เป๋นห่วง ฝนตกไอ้ดอก บ่ใจ้ อันถ้าไปปุ้นเนี่ยลำบาก อี่ป้อไปฮับไปส่งเฮาอะกะ ครับผม ครับผม ก็นอน ผมจะขึ้นไปหาเน่อ สาธุ ปะกั๋นเน่อป้อเน่อ ผม ครับ ไหว้สาครับ เจริญปอน เอ้า เจริญปอน โยมแม่ดวงดี ค่ะ ท่าน เจ้าแม่ เห็นว่าเปิ้นจะอัน มีร้องเพลงตวยแต๊ โอ้ นั่นก่ะ คุณเสรี รุ่งสว่างนะ อี่แม่จะมาล่ะ มันจะมาหยัง ฟังอันนั้นน่ะ ฟังวิทยุ อู้ จะมาเยียะหยังวะ ฟังอยู่บ้านบ่มีไตล่ะ ฮะ เออ อี่แม่จะมาเยียะหยังวะ เออ นั่นเนาะ เขาจะมาฟัง รับนะ โอ้โห ลูกกูเด้อ เจ้า อี่แม่ สาธุ สาธุ มาถึงบ้านแม่แต๊นะ เออ ไปก่ะ ไปก่ะ ไปแน่นอน จึงได้ปะกั๋นสักวันนั่นเนาะ มาแน่ ท่านน่ะ ก็อู้ม่วนแต๊ม่วนว่ะ โอ้ ดีก่ะ ดีก่ะ โอ้ แสดงว่ามันมีบุพเพกตปุญญตานะ เกยได้ฟัง เกยได้คบหา เกยได้เป๋นแม่ เป๋นปี้ เป๋นน้องกั๋นนะ ถ้าฟังกั๋นแล้วมันจะเปิ้นฮ้องว่าปฏิพัทธ์หรือว่าชอบอะ เนาะ จ้า สาธุนะแม่นะ จะฮับสายอื่นก่อนเด้อ คือเจ้า เจริญปอน อี่แม่ เอาแล้วแม่ดวงดีนารัตตะ จะพักสายอี่แม่ไปก่อน ตะกี้ เอ้า แม่สีทอนหนองบัว นึกว่าหลับนะ ฮะ อี่แม่ บ่หลับกั๋นนี่ เจ้า เจ้า ไหว้สาเจ้าท่านมหา โอ้ บ่หันหน้าหันต๋าตี้ไหนนะ เออ บ่ได้หันแต๊ๆ เลย โควิด โอ้ นั่น เออ ไปไหนก็บ่ได้เลยเนี่ย เออ นั่น อ๋อ อินดูอะ ติดตวยเปิ้นก็ว่าโดนกักบ่ได้ เฮ้ย บอมเลยกั๋นเดี๋ยวนี้ ฮะ ได้ลองเลยกั๋น มันหนักขนาด เดี๋ยวนี้ดิ้นไปไหนบ่ได้เลยเจ้า อ๋อ อ๋อ ดีละ อันก็พักเน่อ เฮาก็กึ๊ดเติงหาแม่นะ เจ้า บ่เป๋นหยังเจ้า สาธุ บุญฮักษา ไปเยี่ยมหาท่านมหาตี้ปุ้นน่ะ สุนทรมุนีปุ้นน่ะ เออ ให้มันนี่ก่อนเนาะ ถ้าติดบ่ต้องไปหาเน่อ บุญฮักษา เจริญปอน อี่แม่ เจ้า อ้าว ฟังจากรายก๋านเน่อแม่เน่อ อี่ป้อ โอ้ ก่ำลังมา อี่ป้อเจริญเนี่ย ถามหาเมิน เจ้า เออ ใจ้อะ อันนี้ใผ เจ้า เจ้า แม่จันทร์ศรี เจ้าเปิ้นย้อนบ้านมะกอก บ้านจาน ติดใจ๋ก็ว่าสวัสดีค่ะเจ้า อ๋อ ใผโทรมาปุ้น เจ้า เปิ้นฟังอยู่เน่อ นี่บ้านกอกบ้านจานนั่นล่ะ ปูนมีเน่อ อ๋อ แม่จันทร์ศรีกะ อ๋อ เจ้า จ้า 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 สาธุ สาธุ บุญฮักษา สาธุเน่อ อนุโมทนาเน่อ แม่นๆ ไปก็สุขใจ๋ไปเลยเจ้า สาธุ สาธุเจ้า เจริญปอน เอ้า ปั๋นกั๋นคนน้อยนะ ลู่กั๋นนี่ เอ้า ป้อหนานประเสริฐนาน้อย กึ๊ดเติงหาอี่ป้อนี่ คนเมืองน่านมาแล้ว เออ ไหว้สาครับ ท่านพระอาจารย์ ป้อติดต๋ามตลอด ป้อคิดฮอด ได้ยินเสียงเจ้าๆ เสียงหวานดีเนาะ เออ นั่นก็จะไปแอ่วหาอี่ป้ออยู่ คนเมืองน่าน ครับ ใค่ฮู้จักอะ ครับเนาะ ใค่หันหน้าหันต๋าตี้ แต่ว่าใจ๋ถึง ใจ๋ป้อเนี่ยถึง คิดฮอดกู้ต๋นกู้องค์ครับ เออ พอดีแล้ว โอ้ กู้ต๋น ครับ กู้องค์ เปิ้นก็ฟัง อี่ป้อเปิ้นก็อยากจะหัน ครับ ครับ ทุกวัน ทุกวันครับ บ่มีก๋านจะยั้งครับ เรื่องอัน สาธุ ท่านเจ้า สาธุ ทุกต๋นทุกองค์ ตั้งแต่พระอาจารย์ โอ้ ป้อก็ฟังตลอดครับ ดีแล้ว ตั้งแต่ต้นไปครับ จบครับ ดีแล้ว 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 ก็เดี๋ยวก็ต่อ ลุงยองต่ออยู่ป่ะ เนาะ ครับ ฟังตลอดครับ ทุกต๋นทุกองค์นะครับ สาธุ ฟังแล้วม่วนอกม่วนใจ๋ดี กิ๋นอกกิ๋นใจ๋ดีครับ น้ำธรรมคำสอนครับ บุญฮักษาอี่ป้อเน่อ ครับ อันเปิ้นว่าน้ำธรรมน้ำใจ๋ น้ำใสล้างหน้า ตึงถูกต้องแต๊ครับเนาะ พระอาจารย์ครับ สาธุ สาธุ แม่นแล้วอี่ป้อ เจริญปอน ครับ ปั๋นกั๋นคนน้อย ครับ แม่ยายพร กำสายลอกำ เฮาจะอันนี้ก่อน อัน บอกเบอร์ ตะกี้มีคนโทรมาตี้ 0980052515 เครื่องนั้นอาตมาใจ๊ไลฟ์สดเน่อ อี่แม่อี่ป้อ ใผโทรเข้าเครื่องนั้นอาตมาขอสุมา จิ่มโทรเข้ามาเบอร์ 0808844173 เน่อ 0808844173 อ่ะ โทรมาเบอร์นี้เอา แม่ยายพร นมัสก๋านเจ้า โอ้ กึ๊ดเติงหา นึกว่าบ่โทรหากั๋นแล้ว งอนหยังใจ๊น่ะ เอา โอ้ ค่ะ ดีแล้ว ยายพรสบายดี ฝนตก เจอ รำคาญเนาะ อ๋อ ดีแล้ว ดีแล้ว เอา กึ๊ดอย่างอั้นก็บ่เป๋นหยัง เอา ยายพร ฝนตกก่อปุ้น จ้า ฝนตกก่อ หา เฮ้ ตกก่ะ ปุ้นตกก่อ โอ้ จะคือได้ตก ตก ตกอ่ะ อ๋อ เจ้า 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 ดีแล้ว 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 เออ เจ้า ปันกั๋นคนน้อยก่อนเนาะ เจ้า สาธุ สาธุ โอ้ ขอบคุณยายพรเน่อ ยายพรฮู้กำนะ บ่าเดี่ยวนี้นะ เจริญปอน โยมป้อจั๋นก็บ่ใจ้ ป้อหนานจั๋นก็บ่ใจ้ ครับผม โอ้ ตะกี้ปะกั๋นกำเนาะ ป้อหนานจั๋น ครับ ครับ แต่ผมก็บ่ได้ไปเมืองฝาง แต่ผมก็ได้รางวัลจากท่านนะครับ อ๋อ เจ้า เจ้า เออ ได้ฟังจากสถานีเนาะ สถานีแต่เจ๊า อ๋อ เจ๊าแล้ว คุณตุงคุณปูนแล้ว แต่ว่าวันนี้ผมบ่ได้ไปเมืองฝาง แต่ผมก็ได้กำไฮ ผมได้รางวัลที่ท่านเอง โอ้ ขอบคุณอี่ป้อเนาะ เป๋นก๋ำลังใจ๋กั๋น อย่างอี้ก็มีก๋ำลังใจ๋อู้กั๋นไปแหมเมินเนาะป้อเนาะ ครับ ขอบคุณครับ สาธุ สาธุ บุญฮักษาปันกั๋นคนน้อยไป เอา คนนั้นก็ใค่อู้ คนนี้ก็ใค่อู้ โยมแม่เสร็จแล้วยัง แม่ชีกันธนี เจ้า ไหว้สาเจ้า ท่านพระมหา เสร็จแล้วแหละแม่ล่ะ เจ้า เจ้า เจ้าไหว้พระตวยอยู่นะเจ้า โอ้ ดีครับ โทรโลกหนึ่งบ่ตัด เจ้า เฮาจะแวะไป เจ้า อัน เฮาจะแวะไปผ่อตี้เปิ้นแล้วอยู่เน่อแม่เน่อ เออ วันไหนเจ้า วันตี้ 24 นะ อ๋อ เจ้า 24 เจ้า เจ้า แล้วก็ สาธุ ต๋อนบ่าย เจ้า ก็ถ้าจะกลับลำปางแล้วเน่อ เจ้า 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 ไหว้สานะเจ้า ก๋ำลังใจ๋เจ้า แม่ สาธุ สาธุ เจ้า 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 เอา เจริญปอน โยมแม่เปิ้ล จอมทอง นมัสก๋านเจ้า ท่านมหาเจ้า เจ้า อี่แม่ว่าใด จากหลังก๋านแม่สาวเจ้า ฮะ หลังก๋าน โอ้ แต่ว่าจะเอาซองหื้อท่าน บ่ตันสักคำ โอ้ เป๋นไหน ไปบนไว้ว่าวันนี้เอาไปหื้อใหม่เนาะเจ้า อ๋อ วันนี้มาแล้ว เจ้า ดีก่ะ ดีก่ะ มาเมื่อ 2 โมงเกิ่งนะ แต่ว่า อ๋อ วันนี้ก็มาฟังอันนี้นะ ฟังซอ เจ้า เสรี เออ ไปเจ้า ฟัง เจ้า วันนี้นะ เจ้า มา แต่คืนมันไปบ่ได้ เพราะว่ามัน อัน บ้านมันไก๋เนาะ 15 กิโลก่อนเนี่ย โอ้ รถเครื่องไปอะ โอ้ รถเครื่องมา ขับดีๆ เน่อ เจ้า เจ้า สาธุ แต่มื้อ บุญฮักษา แต่มื้อจะไปแจกเมี่ยงตวยเน่อเจ้า ดีก่ะ ดีก่ะ ตุ๊ลุงทาหั้น ท่านมหาฉันเขา บ่ฉัน ตุ๊ลุงน่ะก็ฉันแตนเฮาอะ ตุ๊ลุงยองอะ เอ๊ะ ปี้อ้ายก็มัก น้องบ่มักเต้าใด น้องเป๋นคนรุ่นใหม่ ปี้อ้ายเป๋นคนรุ่นเก่า เจ้า จะได้อู้กั๋นเนาะ เจ้าแม่ อีนะเจ้า สาธุแม่ สาธุ สาธุ เจ้า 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 นมัสก๋านเจ้า เจริญปอน โอ้ อี่ป้อ สายหลุดไปเหียตะกี้ ป้อหยัง ป้อหยังเกี้ยสายหลุดไป เออ ป้อตันนี่ก่ะ ป้อบุญตันนี่ก่ะ ป้อบุญตัน เจดีย์สามยอด กึ๊ดเติงหาป้ออยู่เน่อ ครับ ไหว้สาท่านมหา เจดีย์สามยอด บ่ได้ไปนะท่านเน่อ โอ้ มันไก๋ป้อเฮ้ย เฮาก็บ่ใค่หื้อมานะ มันไก๋ ฟังเปิ้นก็ม่วน ฟัง ดี ขอบคุณ ขอบคุณ โอ้ ทุกท่าน ท่านไปก็จะได้ยินเสียงท่านก็จะฮู้จักแล้ว โอ้ย อยากจะโทรหา เออ อี่ป้ออี่แม่ อี่ป้ออี่แม่แล้วเขาจ๋ำได้ ครับ เฮาต้องฮู้จักกั๋นนะท่านเนาะ เออ ดีแล้ว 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 เฮาก็ ไหว้สาท่านเน่อ สาธุ บุญฮักษาป้อเน่อ ครับ ก๋ำลังใจ๋ เจริญปอน เอ้า อันนี้สายใหม่ 3903 จากตังใดอี่แม่ นมัสก๋านเจ้าท่านมหา เจ้าแม่จากไหน มาจากแจ้ห่มนะเจ้า โอ้ แจ้ห่มนี่เบอร์ใผนี่ จะคืนจะฟังเจ้า เออ แม่ตากะ แม่ตา เจ้า แม่ตาเจ้า แม่ตา เออ เดี๋ยวเฮาจะแวะไปเน่อ ถ้าจะตันอยู่วันตี้ 24 นี่นะ จะแวะเผื่ออี่แม่ใค่ได้เหรียญใค่ได้หยังก็จะเอาฝากไว้อี่แม่หั้นสัก เออ แต่คืนนี้ก็เปิ้นจะอันนี้เนาะ แจกอันวิทยุ โอ้ วิทยุแน่นหนา แต่คืนใค่ได้เหมือนกั๋น เขาบ่จดจื้อเฮาอะ น่าจะใค่ได้แน่เนาะ ใค่ เออ 4526 ฟังประจ๋ำอะเจ้า สาธุ ขอบคุณอี่แม่เน่อ ขอบคุณ ขอบคุณ เจ้า ก็เดี๋ยวตุ๊ลุงยองมาอยู่อี่แม่ ฟังต่อเน่อ เจ้า สาธุ บุญฮักษาแม่นะ ครับ ครับ ไหว้สาเจ้า เจ้า เจ้า บุญฮักษา โอ้ โยมแม่ตี้บ้านแม่ต๋า เป๋นแฟนรายก๋านมาเมินแล้ว 0808844173 เน่อ ศรัทธา เอาเบอร์นี้ 4526 จากตางใด ไหว้สาเจ้า เจ้า บ้าน เออ อี่แม่จากตางใดเจ้า จากเมืองน่านเจ้า โอ้ เมือง จังหวัดน่านเจ้า โอ้ ฟังอยู่เน่อ โอ้ รอฟังอยู่ เมืองน่าน เมิน มาบ่มีเบอร์โทร โอ้ ได้วันนี้แหละ โอ้ จากเมืองน่าน เจ้า อี่แม่จื้อหยัง จากเมืองน่านนี่ แม่นีเจ้า โอ้ แม่นี เวียงสาเจ้า แม่นีเวียงสาเนาะ โอ้ ดีแล้ว ดีแล้ว วันนี้เขาจะไป อาจ๋ารย์ ว่าอาจ๋ารย์จะเดินธุดงค์มาเมืองน่านก่อเจ้า ไปก่ะ ไปก่ะ ดีบ่ดีจะไปปี๋นี้นะเนี่ย เออ เจ้า ฝากก่อน เจ้า ไหว้สา เจ้า บุญฮักษาแม่เน่อ ถ้าเฮาเดินเฮาจะแจ้งหื้อทราบเน่อ สาธุ เจ้า เจ้า บุญฮักษาอี่แม่เน่อ เอาละ 0808844173 เอาแหมสายนึ่ง สายแม่ปราณี เจ้า แม่ยังฟังอยู่เน่อ ฟังกั๋นอยู่ เป๋นก๋ำลังใจ๋หื้อกั๋นอยู่เนาะ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋หื้อ อัน โอ้ ต้านมหาเจ้า เจ้า เจ้า ตี้แม่ปราณีนี่บ่ใจ้อันอยู่เสาหินน่ะนะ อยู่ไหนแม่ แม่อยู่แม่เมาขี้เหล็กเจ้า ตำบลบ้านปิ่น อ๋อ แม่เมาขี้เหล็ก ตำบลบ้านปิ่นเนาะ อัน แต่ว่าปี้ว่าอัน แม่ทวงอะหยังปี้เบาเน่อ ตี้แม่มอบอันยานวดตี๋นหื้ออัน อ๋อ หื้ออันต้านมหาเขาแล้วนะคะ โอ้ ขอบคุณอี่แม่ ใจ๋อยู่เน่อ ใจ๋ดี ตี้อัน ตี้ต้านมาอันพระบาทอุดมอะ เจ้า เจ้า ขอบคุณอี่แม่เน่อ โอ้ เจ้า ความเมตต๋า แม่ขึ้นหา แม่ก็เป๋นห่วงขนาดนั้น โอ้ ดีแล้ว ขอบคุณอี่แม่เนาะ ขอบคุณ เจ้า ขอบคุณ กราบไหว้สานะเจ้า เจ้า บุญฮักษา เอ้า 0808844173 เน่อ ศรัทธา 0808844173 เหลือแหมสายสุดท้าย สายนี้สายแม่บัวคำ เมืองฝาง อี่แม่ เจ้า ฟังตลอดนะเจ้า แต่บ่ได้ไปนะเจ้า โอ้ บ่ได้ไป ฟังบ้านเน่อแม่เน่อ เจ้า โควิดหนักเจ้า เออ นั่นกะ อยู่บ้านเต๊อะ อยู่บ้านเต๊อะ มาบ่ปลอดภัยเด้ ลูกหลานเดือดร้อนเนาะ เจ้า เจ้า ฟัง บุญ กลางคืนก็นั่งฟังตลอดเจ้า สาธุ บุญฮักษาอี่แม่เน่อ เจ้า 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 เจริญปอน เอาแล้วศรัทธาญาติโยม โอ้ แหมสายพดมาจะตันก่อนี่ 2498 เอ้า 2498 ฮับหื้อเปิ้นแหมกำ เอา แล้วก็สายอื่นๆ อาตมาขออนุญาตเน่อ เจริญปอน เนาะ เออ กราบไหว้สาเจ้า เออ เจ้า อี่แม่จากตังใด ก็ใผมาฮู้จักก็แม่ขนมเส้นมันอยู่แหละ อ๋อ แม่คำขนมเส้น เออ โอ้ ขอบคุณอี่แม่เน่อ ฟังอยู่แหละ ฟังจากจะซ่อนกะแม่ ฮะ อย่าไปพระ มันจะหยัง ฟัง จ้ะ เออ ฟัง ฟังจะซ่อนนะกะเจ้า โอ้ย น้องจูก็ฟังอยู่เนาะ โอ้ ตู้อาวมาเพ่เน่อ เดี๋ยวจะเอาเหรียญไปหื้อเน่อหลานเน่อ ได้ยินแต่ว่ามา เออ ดูแลสุขภาพด้วยเน่อ ตู้อาวเน่อ เจ้า สาธุ สาธุ ตู้อาวก็จะกลับวันนี้ละ แต่ว่าไปเถิงบ้านเฮาวันพูกปู๊นเน่อ อาจจะไปนอนตรงโป่งสักคืนเน่อ หงาย หงายองค์ตี๋นแม่พ่อแม่น้ำตาไปหน่อย เออ ดีแล้ว ดีแล้ว ได้บุญด้วยกั๋นไปนะแม่นะ เออ สาธุ ครับ บุญฮักษาเน่อแม่เน่อ เจริญปอน เอาแล้วศรัทธาญาติโยม ลารายก๋าน อำลารายก๋าน ด้วยเวลาเพียงเต้าอี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง